नमस्कार सभी को। वेलकम टू आवर लास्ट पार्ट ऑफ आवर मंदारमनी ट्रिप, जिसमें मैं, राहुल और मेरा बेटा इंद्रायुध अपनी बर्थडे सेलिब्रेट करने एक्वा मेरिना ड्राइव इन मंदारमनी गए थे। আমরা এখন রুমটা হ্যান্ড ওভার করব রিসেপশনে গিয়ে চাবি দিয়ে। ওরা ডেকোরেশন করবে। এই যে রুমও বার্থডের জন্য রেডি হয়ে গেছে। রুমও একটু দেখাও কিরম রেডি হয়েছো। ও বার্থডের জন্য রেডি হয়ে গেছে। চল এবার ডেকোরেশন করবে। ডেকোরেশন করে তারপরে হচ্ছে আমরা কেক কাটবো, কেক কাটিং হবে, কেক কাটিং সব কিছু হবে। হয়ে তারপরে ডেকোরেশন করে কেক কাটিং আমরা করব। মোটামুটি প্ল্যান আছে 7:30 তার মধ্যে চেষ্টা করব। তো দেখা যাক ওরা কতক্ষণে, যত তাড়াতাড়ি ওরা রেডি করে দেবে তত তাড়াতাড়ি হবে। চল, একটু লেট হয়ে গেল সব। আমরা সমুদ্রে গেছিলাম, স্যান্ড প্লে করে সমুদ্রের জলে খেলার টেলা করে আস্তে আস্তে অনেকটাই দেরি হয়ে গেল। অ্যাকচুয়ালি জোয়ার চলছিল, সকাল থেকে ওয়েট করেছিলাম। তারপরে দুপুরবেলা ঘুমিয়ে পড়ার পরে বড় বড় জেনারেটর আছে বাবা, তখন দেখলাম যে সমুদ্র পিছিয়ে গেছে। ওগুলোই তো চলে যখন পাওয়ার কাট হয়ে যায় রাত্রিবেলা। এইসব করে लेट हो तो रूम हैंड ओवर करके हम लोग आ गए बाहर लॉन में। रेस्टोरेंट गेट के सामने कुछ फ़ोटोज़ क्लिक किए अपने और अपराजिता के। उसके बाद इवनिंग स्नैक्स ऑर्डर किया था, जिसमें पकोड़ा और कॉफ़ी ऑर्डर किया था। तो जैसे सामने जो लॉन मैंने दिखाया था पिछले वीडियो में, तो उस लॉन में हम लोग आ गए। वहाँ पे ही दे दिया था रेस्टोरेंट से स्नैक्स। तो यहाँ पे एक बिल्ली आई हुई थी, तो रोमो उसके साथ खेलने लगा। আর আমার সব খেয়ে নিল এখন। আর আমার ম্যাওটা খেয়ে নিল রোমুর বিস্কুটটা। तो ये था हमारा इवनिंग स्नैक्स का ऑर्डर। এই হচ্ছে রাতের एक्वा मेरिना ड्राइव इन। এটা সামনে লনটা। তো আমাদের রুমটা এখন ডেকোরেশন করছে। আমরা সবাই রেডি হয়ে বাইরে লনে ঘুরছি। রুমও একটা বিস্কিট খাচ্ছে, ম্যাও পুষির সাথে শেয়ার করেছে ও। আর এখানে আমরা অর্ডার দিয়েছি অনিয়ন পকোড়া। বিড়াল এমনি যাচ্ছে। অনিয়ন পকোড়া অর্ডার দিয়েছি, চা খাচ্ছে অপরাজিতা। আর এইখানেতে সমুদ্র আস্তে আস্তে পিছনে যাচ্ছে, না আবার একটু এগিয়ে আসছে, আগের থেকে এগিয়ে এসছে। আমরা মোটামুটি 7:30 যাব, তারপরে বার্থডে পার্টিটা শুরু হবে। আবার খেতে আসবে। আবার ডাকছে, দেখেছো খেতে ডাকছে। চল, তুমি ডাকছো কেন ওকে? না, ওকে এরকম ডাকবে না বাবা। তুই চলে যাচ্ছে। তুমি কি খাচ্ছ? Next, we went on to click more photos at the Sea View Cafe, situated at the same property, that is एक्वा मेरिना ड्राइव इन। उसके बाद थोड़ा इधर उधर घूम के टाइम पास करके और फ़ोटो शूटिंग वगैरह करके, फ़ोटोग्राफी करके मैं अकेला वापस आया रूम देखने के लिए। और देखा कि अच्छा खासा डेकोरेशन हो गया है, बलून सारे लग चुके हैं और स्टाफ जो है लास्ट में क्लीन कर रहे हैं रूम। तो अभी मैं इन लोगों को लेके जा रहा हूँ। घर रेडी हो गए, रूम रेडी हो गए। तो हमारा बर्थडे बॉय के निये आसছি। দেখা যাক তাহলে কেমন লাগে সারপ্রাইজটা। আর কেকও চলে এসেছে। আসো। কি রমু? হ্যাপি বার্থডে বেটা।
কি হ্যাপি বার্থডে বেটু হ্যাপি বার্থডে টু ইউ হ্যাপি বার্থডে টু ইউ হ্যাপি বার্থডে রোমু হ্যাপি বার্থডে টু ইউ এবারে জন্মদিন জন্মদিন তোমার জন্মদিন রমুর জন্মদিন। আচ্ছা এবার এখানে বসো, তোমার ছবি উঠবে। প্রথমে বসো, সুন্দর করে সাজিয়ে দিয়েছি। দাঁড়াও দাঁড়াও, এখন না, আগে বসো। হ্যাঁ, the cake was also nicely written with the name of इंद्रायुध and राहुल on it। जैसे कि हमने बोला था कि चॉकलेट केक या कॉफ़ी कैफ़ीन जैसा कोई आइटम नहीं देना है बच्चे को, तो ये नॉर्मल सा रेड वेलवेट केक ऑर्डर दिया था। तो इन लोगों का डेकोरेशन, केक, सब कुछ बहुत अच्छा लगा। हम চলে আসো। এইভাবে কেউ এইভাবে নিচের দিক করে কেউ জ্বালায়? আমাকে দাও। মাথা নেই নাকি? উল্টো করে দিয়েছে, উল্টো দিয়ে দিয়েছে মনে হচ্ছে। দেখি তো উল্টোটা দেখি। Happy birthday to you. Happy birthday to you. Happy birthday dear Rahul Romi. Happy birthday to you। দাঁড়া আমি আগে খাই। বাবাকে খাই দাও। বাবাকে খাই দাও। খাও খাও। দেখি টেস্ট করো, একটু টেস্ট করো। তুমি বাবাকে একটু খাই দাও। তুমি একটু বাবাকে খাই দাও। আমি একটু খাই দিই তোমাকে। ওরম করে না, ওরম করে না। আমি কেটে তোমায় দিচ্ছি। জায়গা করে। হাঙ্কো ওরম করে খাই না। এবার এখানে বসো। আমি জায়গা করে দিচ্ছি, তবে ভালো হবে। এদের কাছে নিয়ে যাব। তুমি গিয়ে খেয়ে নাও। আর তুমি গিয়ে সব আঙ্কেলদের দেবে। তুমি দিয়ে আসবে না? এটা নিয়ে গিয়ে দিয়ে আসবে। হ্যাঁ, ওকে নিয়ে গিয়ে দিতে অসুবিধা হবে। तो फाइनली केक कटिंग इज डन। तो अभी रोमिल को एक बड़ा सा स्लाइस दिया गया है, खा रहा है बहुत मज़े से। अपराजिता भी खा रही है। और बाकी जो ये केक है होटल स्टाफ में मैं अभी बांटने जाऊंगा नीचे। चेकआउट टाइम 11 बजे था होटल से। हम लोग हाफ एन आवर एडवांस में ही निकल गए और रास्ते में एक जगह रोक के फिर
रोमिल को खिचड़ी खिलाया, अपराजिता लंच करवाया। खिचड़ी होटल से फ्री ऑफ कॉस्ट वो लोग बना के दिए थे, जो कि फ़र्स्ट टाइम था हमारे ट्रिप में, एक्सपेक्टेड नहीं था। क्योंकि इससे पहले जब भी लॉन्ग ड्राइव रिटर्न के टाइम में होटल से हम लोग रिक्वेस्ट करते थे खिचड़ी के लिए, मिक्स्ड वेजिटेबल खिचड़ी, तो वो बना देते थे और हम लोग पे कर देते थे। तो ये फ़र्स्ट टाइम था। होटल वालों ने बोला कि नहीं सर, पे नहीं करना, ये हमारे तरफ से बच्चे के लिए है। तो दिस वॉज अ रियली ब्यूटीफुल जेस्चर एंड वी रियली लव्ड इट। और नेक्स्ट स्टॉप वॉज कोलाघाट। तो कोलाघाट में लंच के लिए हमारा प्लान था, लेकिन अचानक से आमिनिया दिख गया और पता नहीं था कि आमिनिया भी यहाँ ओपन हुआ है। तो हम लोग ट्राई करने के लिए आमिनिया में आ गए और बिरयानी और कबाब ट्राई किया और बहुत टेस्टी था। অনেক ঘুরিয়েছে, অনেক ঘুরিয়েছে। দাঁড়া দাঁড়া রোমো, ওয়েট কর, ওয়েট করো। তোমার নাম কি? নামটা বলে ইন্দ্রায়ুধ। কি? ইন্দ্রায়ুধ শীতল। বাড়ি কোথায়? বাড়ি কোথায়? কেমন হলো? এটা হচ্ছে মামাই করবে তো। হ্যাঁ তুমি খাও না। হ্যাঁ খাবে, তুমি একটুখানি খাওয়াই তারপরে আবার মামাই পরে খাওয়াবে। এবার ঠাকুর দাদা করবে, তারপরে মামাই লাস্টে করবে। তুমি একবারে ওকেও করে দাও। ও তিন, তুমি একবার দুজনকে করে দাও না। আচ্ছা না বাপি তুমি যাও, বাপি যাও, তুমি আগে যাও। তোমার ও ঠিক আছে। টাকা শোনা তো করে বসে দেখছে কি হচ্ছে। এবার তাহলে তুই
রাখো। বাবা একটা কথা দেখাও।